該位个耶胡利人恁惱保祿佮巴拿巴仔，都說該城市个大粒人佮恁有名聲个番婆人在該位仔。該兜番婆人就係相信耶胡利教个人。過後，佢兜儕都開始欺負保祿佮巴拿巴。佢兜儕也對保祿佮巴拿巴走打過安提阿个地方。但係保祿佮巴拿巴都拍淨分佢兜儕看厥腳項黏著个青痱。意思到這事情佢兩儕交分上帝，愛等上帝來處理佢兜儕。過後，保祿佮巴拿巴都去伊哥尼雍个地方。煩惱係仰，該兜正相信耶穌个人在安提阿个地方邊仔，都還曉恁歡喜，佮恁有上帝个聖靈。巴拿巴佮保祿去到伊哥尼雍个地方仔，在該位佢兩儕也恁有權力傳耶穌个好消息，在耶胡利教个會堂項，像佢兜儕在安提阿个地方項做出个。所以在該位也有恁多耶胡利人佮毋係耶胡利人變相信耶穌。但係該兜耶胡利人毋愛接受保祿佮巴拿巴傳个好消息仔，都說該兜毋係耶胡利人，搣佢兜儕變恁惱該兜相信耶穌个人。煩惱係仰，保祿佮巴拿巴在這伊哥尼雍个地方歇有好多久。佢兩儕都恁大膽緊傳上帝个好消息，因為佢兩儕恁相信上帝。上帝分佢兩儕恁大个權力來做出恁多上帝个厲害法，分該位个人看，所以該兜人曉得上帝恁好心。結果該隻地方个人都變分出兩班人，一班都佔該耶胡利人，過仔一班都佔巴拿巴佮保祿，耶穌派个學生。過後，該兜耶胡利人佮該隻城市个大粒人，佮等該兜毋相信上帝个人，都尋辦法愛欺負巴拿巴佮保祿，愛害佢兩儕釘聖石牯到死。但係因為這事情分保祿佮巴拿巴知著仔，佢兩儕都走去利高尼亞个地方。在該位，佢兩儕都去利斯特拉佮德貝个城市。過仔，也有去別隻地方近該位仔來傳上帝个好消息。在利斯特拉个地方有一隻跍核个人，因為厥腳無力，打一出世，佢都毋曉行，淨曉坐等仔止。該之時，佢都坐等緊聽保祿教導。過後，保祿都緊看佢，保祿都看著佢有信心，所以曉醫治好。過後，保祿都用恁響个聲對佢講： 「你，今下你企起來，用若兩隻腳。」 當場佢都飆䟘起來企等，過仔行上行下。該之時，該位个恁多人看著保祿做出个事情，佢兜儕都嘶到恁響用利高尼亞个話，佢兜儕講： 「在這位，今下自家拜个神下來變人了。」 佢兜儕喊保祿赫墨斯神，因為保祿講話个人。過仔，佢兜儕喊巴拿巴耶烏斯神。過後，因為該打理拜神屋个阿頭，就係拜耶烏斯神个，毋會恁遠打該隻城市，所以佢佮該位个恁多人都去該城市个門樓邊，帶等幾下條大牛牯，用花彩到恁靚，愛去拜巴拿巴佮保祿。巴拿巴佮保祿聽著該恁多人帶等牛愛拜佢兩儕，佢兩儕都毋肯分該兜人恁樣做。當下佢兩儕都擘忒佢自家著等个衫，過仔佢兩儕走等去該鬧鬧个人邊，佮嘶到恁響，恁樣講： 「做麼你兜人恁樣做？𠊎兜就係平常人个子，像你兜儕一樣。𠊎兜儕在這位就係愛傳上帝个好消息分你兜人。所以你兜人曉毋愛拜該兜神，佮曉毋愛做這無影無跡个事情。過仔你兜人曉悔改改變，倒轉拜真正个上帝，就係創出這天、地、海佮攏總東西个。本等往擺上帝無睬該兜攏總毋係以色列人，等該兜人去做照佢兜人想著著个。還落係仰，上帝也有做出恁多好个事情分佢兜人，證明出佢都真實有个。上帝分佢兜人落水打天頂，過仔也有分佢兜人種个東西曉出食。上帝分佢兜人食个東西，佮分佢兜人恁歡喜。 還落Barnabas佮Paulus恁樣講，佢兩儕都險險無本事喊該恁多人毋做得帶東西拜佢兩儕。結果該兜人都無拜成佢兩儕。過後也有好多隻耶和華人打安提阿佮伊哥尼翁个地方來這利斯特拉城市。佢兜儕都解該位个恁多人便佔佢兜儕。過後佢兜儕都向Paulus用石牯，佮摎佢出打該隻城市，因為佢兜儕想著Paulus死忒咧。但係該之時，該兜相信耶穌个人企等定定然近Paulus。Paulus都䟘起來，過仔倒轉還落該城市肚。天光日仔，佢佮Barnabas都去德貝个城市。去到這隻城市，Paulus佮Barnabas也傳上帝个好消息，所以也有恁多人便相信耶穌。過後佢兩儕都倒轉利斯特拉地方、伊哥尼翁个地方佮安提阿个地方。在該位，佢兩儕都搣該兜相信耶穌个人變過有信心，過仔教化佢兜儕愛耐心相信耶穌。佢兩儕也講： 「自家吂落上帝个國家，也會承擔恁大个苦衷。」 去到每隻地方仔，打該兜相信耶穌个人，一班過一班，Paulus都擇著來做阿頭个人，會帶領厥共下个人仔。過後佢兜儕都共下禱告佮禁食。過仔該擇出个人，佢兜儕交分主耶穌，就係佢兜儕相信个上帝。過後，Paulus佮Barnabas都去比西底亞佮潘菲利亞个地方。在該位，佢兩儕都去伯加个城市傳上帝个好消息。過仔佢兩儕也去亞達利亞近海脣个地方。過後打該位，佢兩儕都搭船轉安提阿个地方。就係在這安提阿个地方，該恁多久，佢兩儕分該兜相信耶穌个人交分上帝，求上帝祝福佮保護佢兩儕去做上帝个工作。今下个工作都分佢兩儕做好咧。佢兩儕到這安提阿个地方仔，佢兩儕都喊攏總該位个相信耶穌个人做一下。過後佢兩儕都講分佢兜儕知，仰般上帝開路分毋係耶和華人，曉得救，因為有信心愛相信耶穌。過仔，上帝也有保護佢兩儕，佮有做出恁多恁厲害个事情，該只時佢兜儕做上帝个工作。在該位，佢兩儕都佮該兜相信耶穌个人共下歇有好多久。